แล้วแล้ว หน่อไม้ฝรั่ง หน่อสดๆ พี่น้อง ก่อนข้อยจะเอาไปลงไปล้าง ข้อยซื้อมาใหม่ๆ นี่ ข้อยก็สิมาลอกออก ลอกเอาเปลือกแบบนี้ออกว่าซั่นซะ เพราะว่าหยัง เวลาไปกินมันสิบ่ได้หยาบ เห็นบ่ มันสิบ่ได้ยงบ่ได้หยาบพี่น้อง ลอกออกแบบนี้เลย อันนี้อันสิ่งที่ว่าข้อยลอกออก เวลาลอกออกแล้วมันก็สิงามแบบนี้เด้อพี่น้อง เพราะเวลาเฮาไปกินไปยำหั่นน่ะเนาะ เฮาต้มแล้วหั่นน่ะ เฮายำกินน่ะ มันค่อนข้างจะหยาบ มันจะบ่แซ่บ เวลาลอกนี่ตัดแล้วก็ลอก จะว่าจำพี่ล่ะ แล้วก็เอามีดนี่เนาะ ขูด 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 ขูดออก เพราะว่าเวลากินมันจะได้กินง่าย มันจะได้สะดวกสบาย มันสิบ่ได้มาคายออกว่าซั่นซะ แล้วก็อันบ่อนอันนี้นะพี่น้อง บ่อนอันขว้านมันนี่นะ บ่อนดอกมันนี่นะ อันนี้เขาเจ้าฮ้องว่าดอกบ่เหรอ เวลามันพ่นดินมาเนาะ มันสิมีขี้ดินอยู่อันทางเทิงนี่นะ ตัดออกเด้อ บ่ต้องไปเสียดายมัน เพราะว่าเวลาล้างกะ ล้างมันก็บ่ค่อยออกดินก็ได้ เห็นบ่ ข้อยก็สิตัดออก แต่ว่าเป็นบางอันเด้ บางอันที่แบบว่ามีขี้ดินว่าซั่นซะ บางอันก็บ่มี เห็นบ่ ถ้าหากว่าผู้ใดอยากกินแซ่บ เวลาเคี้ยวไปแล้วยำไปแล้วสิบ่ได้คายออก ลอกพี่น้อง ลอกแล้วล้างดีแล้วต้มประมาณ 15 นาที หรือว่า 10 นาทีก็สามารถกินได้แล้ว ต้มกับแจ่วกับลาบกับป่นก็แซ่บเด้อพี่น้อง หลังจากปอกเปลือกแล้วเรียบร้อย เอามาล้างน้ำให้สะอาด ข้อยก็สิมาต้ม หลังจากค้างหม้อน้ำร้อนแล้วเรียบร้อยพี่น้อง ข้อยก็จะเอาอันนี้ลงไปเด้อ แต่ว่าก่อนจะเอาลงไปนี่ก็ต้องใส่เกลือก่อน จะเอาหน่อไม้ฝรั่งลงไปนี่ใส่เกลือก่อนเด้อพี่น้อง ใส่เกลือลงไปแล้วก็คนๆๆ ต้มประมาณ 20 นาที เพราะว่าโทรถามย่า อันอื่นนี่ฮู้จักหมดได๋ แต่ว่าต้มหน่อไม้ฝรั่งนี่ก็ เพราะว่าเคยต้มอยู่ แต่ว่าก็นับเทื่อได้ว่าซั่นซะ ข้อยบ่แน่ใจ ข้อยก็เลยโทรหาย่า เพราะว่าส่วนหลายเนาะ ย่าเพิ่นจะต้มแบบว่าใส่หม้อความดันหั้นนะ ว่าซั่นซะ แต่ว่ามื้อนี้ข้อยก็เลยแบบว่าโทรหาย่า หลังจากโทรถามย่า ย่าก็บอกว่าต้มประมาณ 20 นาทีเด้อว่าซั่น ข้อยก็ต้มจนมันสุกพู้นล่ะพี่น้อง ประมาณ 20 นาที แล้วก็ตักออกมาใส่จานไว้ รอถ้าให้มันเซาร้อนก็จะเอาใส่กล่อง แล้วก็อยากกินยามใดก็จะเอาออกมาเฮ็ดสลัดกินพี่น้อง คนทางนี้ส่วนหลายเขาเจ้านิยมเฮ็ดสลัด สลัดเย็นว่าซั่นซะ แช่เย็นๆ แล้วก็เอาออกมาผสมใส่เกลือ ใส่น้ำส้ม แล้วก็ใส่น้ำมันมะกอก แล้วก็ข้อยก็มีแบบเป็นกระป๋องแหละ กระป๋องนี้ข้อยก็ซื้อมาประมาณ 2-3 เดือนแล้วล่ะ แต่ว่าก็บ่ได้ถ่ายให้พ่อแม่พี่น้องได้เบิ่งว่าซั่นซะ กระปุกหนึ่งประมาณ 12 ยูโร ข้อยซื้อมา 12 กระปุก 12 กระปุก ก็ถือว่า 120 ยูโรว่าซั่นซะเนาะ แต่ว่าข้อยก็บ่ได้เอาออกมากิน เพราะว่าหยัง คนทางนี้ส่วนหลายเขาเจ้าจะเอาไว้กินแบบว่างานช่วงเทศกาล หรือว่าในช่วงที่แบบว่าญาติพี่น้องมากินข้าวอยู่บ้านพี่น้อง เพราะว่าหยัง มันค่อนข้างจะแพง แล้วก็ค่อนข้างที่แบบว่ากินในแบบมื้อพิเศษว่าซั่นซะ ข้อยก็ซื้อมาประมาณ 12 กระปุกพู้นล่ะ แต่ว่าความแซ่บความนัวก็ต่างกันเด้อพี่น้อง แบบกระป๋องนี่ก็แซ่บ แล้วก็แบบต้มแบบสดนี่ก็แซ่บคือกันว่าซั่นซะ ซื้อมาจากผู้เดียวกัน สวนเดียวกัน แต่ว่าความแซ่บความนัวนี่ ข้อยว่าแซ่บก่อนหมู่ละแม่นอันต้มสดเด้อ หรือว่าเป็นน้ำมันสดติบ่ ก็แซ่บคือกันหั้นล่ะพี่น้อง